హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు డిజైనర్ పూజీ ఛానల్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఈరోజు వచ్చేసి డిజైనర్ బోట్ నెక్ బ్లౌజ్ కటింగ్ చూడబోతున్నాం. 14 ఇంచెస్ లెంత్ తీసుకున్నాను. షోల్డర్ 3 ఇంచ్, ఆర్మ్ హోల్ వచ్చి 7 ఇంచెస్ తీసుకున్నాను. చెస్ట్ లూజ్ వచ్చేసి 9 ఇంచెస్, ఖర్చు కోసం 2 ఇంచ్ తీసుకున్నాను. వేస్ట్ వచ్చి 8 ఇంచ్, 1 ఇంచ్ డాట్ కోసం, 2 ఇంచ్ ఖర్చు కోసం. ఇప్పుడు నెక్ లెంత్ వచ్చేసి 3 ఇంచ్ తీసుకున్నాను. విడ్త్ వచ్చి 4 ఇంచెస్. 1.5 దగ్గర రౌండ్ తీసుకోవాలి. బోట్ నెక్ మార్క్ చేసుకోవాలి. అక్కడ నుంచి 1 ఇంచ్ మార్క్ చేసుకొని 3.5 దగ్గర ఒక మార్క్ చేశాను. ఇలా కిందకి ఒక లైన్ డ్రా చేసుకోవాలి. ఇక్కడ 1 ఇంచ్ దగ్గర ఇలా రౌండ్ తీస్తున్నాను. ఓకేనా. ఇప్పుడు మనం మెయిన్ క్లాత్ని తీసుకుందాం. ఇక్కడ వచ్చేసి బార్డర్ వస్తుంది. మెయిన్ క్లాత్ మీద మనం లైనింగ్ క్లాత్ని వేసి ముందుగా నెక్ స్టిచ్ చేసుకోవాలి. అదేవిధంగా కింద కూడా జాయిన్ చేస్తున్నాను. ఇలా నెక్ చుట్టూ స్టిచ్ వేసుకుంటూ రావాలి. ఓకేనా. ఎక్స్ట్రా క్లాత్ ఉంటే దాన్ని కట్ చేసుకోవాలి. అదేవిధంగా ఇక్కడ కూడా కట్ చేసుకోవాలి. నెక్ డిజైన్ కూడా కట్ చేస్తున్నాను. ఇలా చిన్న చిన్నగా కట్స్ ఇచ్చుకోవాలి. ఇప్పుడు మనం లైనింగ్ క్లాత్ని బ్యాక్ సైడ్కి ఇలా తిప్పుకోవాలి. ఓకేనా. ఇప్పుడు మనం నెక్ చుట్టూ స్టిచ్ వేసుకుందాం. అదేవిధంగా లైనింగ్ క్లాత్ చుట్టూ కూడా స్టిచ్ వేసుకుంటూ రావాలి. ఇలా చుట్టూ స్టిచ్ వేసుకుంటూ రావాలి. నా వీడియో కనుక ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అదేవిధంగా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి.
ఓకేనా. ఇలా స్టిచ్ వేసుకున్న తర్వాత ఎక్స్ట్రా క్లాత్ ఉంటే దాన్ని కట్ చేసుకోవాలి. ఓకేనా. నేను ఇప్పుడు బార్డర్ని స్టిచ్ చేస్తున్నాను. దీన్ని ఇప్పుడు మెయిన్ క్లాత్ వైపుకి తిప్పుకోవాలి. ఇలా తిప్పిన తర్వాత పైన స్టిచ్ వేసుకోవాలి. ఓకేనా. ఇప్పుడు ఈ బార్డర్ని ఈ కిందన స్టిచ్ వేసుకోవాలి. ఓకేనా. అదేవిధంగా రెండో వైపు కూడా జాయిన్ చేసుకోవాలి. ఇప్పుడు మనం ఇలా డబుల్ ఫోల్డ్ చేసుకుని స్టిచ్ వేసుకోవాలి. స్టిచ్ వేసిన తర్వాత దీన్ని మనం మెయిన్ క్లాత్ వైపుకి తిప్పుకోవాలి. దీన్ని ఇప్పుడు మనం ఒక 3 ఇంచెస్ లెంత్ వరకు కట్ చేసుకోవాలి. కట్ చేసిన తర్వాత ఇలా కింద వచ్చేసి స్టిచ్ వేసుకుంటూ రావాలి. మనకి ఫ్లవర్ షేప్ అనేది వస్తుంది, హాఫ్ ఫ్లవర్. ఓకేనా. ఈ షేప్ అనేది వస్తుంది. ఇప్పుడు మనం ఈ 2 సైడ్స్ కలిపి స్టిచ్ వేసుకోవాలి. ఓకేనా. ఇంకొకటి కూడా స్టిచ్ చేసి చూపిస్తున్నాను చూడండి. ఇలా కిందన చిన్న చిన్నగా స్టిచ్ వేసుకుంటూ రావాలి. స్టిచ్ వేసిన తర్వాత ఇలా గట్టిగా లాగితే మనకి ఈ షేప్ అనేది వస్తుంది. వచ్చిన తర్వాత ఈ 2 సైడ్స్ కలిపి స్టిచ్ వేసుకోవాలి. ఇప్పుడు ఇలా స్టిచ్ వేసుకున్న వాటిని ఈ నెక్ చుట్టూ స్టిచ్ వేసుకోవాలి. ఓకేనా. ఇలా ఒక 1/2 ఇంచ్ లేదా 1 ఇంచ్ గ్యాప్ వదులుకొని స్టిచ్ వేసుకుంటూ రావాలి. ఓకేనా. ఇలా స్టిచ్ వేసుకున్నాం కదా. ఇప్పుడు వీటి మధ్యలో నేను బీడ్స్ని స్టిచ్ చేస్తున్నాను. ఇలా ఒక్కొక్క బీడ్ని స్టిచ్ వేసుకుంటూ రావాలి. ఓకేనా. ఇప్పుడు ఈ మధ్యలో చిన్నగా ఫ్లవర్ని అటాచ్ చేశాను.
బ్లౌజ్ అయితే కంప్లీట్ అయింది. నా వీడియో కనుక నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్.